ஷவுகத் மியாவோட ஒரு பிரியாணி கடை இருந்தது. ஜனங்கள் ரொம்ப ஆர்வமா அவங்க கடை பிரியாணியே சாப்பிடுவாங்க. வாவ் ஷவுகரனே, பிரியாணி சூப்பரா இருக்கு. நன்றி நன்றி. பிரியாணியோட டேஸ்டும் ரொம்ப நல்லா இருந்தது. அதனால அவங்களுக்கு வருமானமும் நல்லா வந்துட்டு இருந்தது. ஷவுகத் மியா மாசத்துக்கு 20,000 ரூபாய் பணம் தன்னோட அம்மா கையில கொடுத்துருவாரு. இங்க பாருப்பா, இப்போ உனக்கு நல்லபடியா வருமானமும் வந்துகிட்டு இருக்கு. அதனால உனக்கு சீக்கிரத்துல நிக்கா பண்ணலாம்னு நினைக்கிறேன். அது மட்டும் இல்லாம நானும் எத்தனை நாளைக்குதான் இந்த வீட்டையும் இந்த குடும்பத்தையும் நடத்திட்டு இருக்க முடியும் சொல்லு. உனக்கு நிக்கா முடிஞ்சாதான் நதீமுக்கும் நிக்கா பண்ண முடியும். ஐயோ அம்மி, எனக்கு இன்னும் கல்யாண வயசு ஆகல. முதல்ல நீங்க அண்ணனுக்கு நிக்கா பண்ணுங்க. சரி சரி அம்மா, உங்களுக்கு எந்த பொண்ணு பிடிச்சிருக்கோ அந்த பொண்ணு நான் கல்யாணம் பண்ணிக்கிறேன். அப்படி போட அருவால, இதத்தான் நான் எதிர்பார்த்த. ஷவுகத்தண்ணா, ஷவுகத்தோட அம்மா அவனுக்காக ஒரு பொண்ணை தேர்ந்தெடுத்தாங்க. சனா. சனா நல்லா படிச்ச பொண்ணு. அப்புறம் அவளுக்கு நல்ல சமைக்கவும் வரும். சில மாசங்களுக்கு அப்புறம் ஷவுகத் அப்புறம் சனாவுக்கு நிக்கா நடந்தது. அப்புறம் சனா வீட்டு வேலைகள் எல்லாத்தையும் பாத்துக்கிட்டா. கண்ணா, சமையல்ல உன்னோட கைப்பக்கம் இருக்கே, அது ரொம்ப சுவையா இருக்குமா? ஆமா அண்ணி, ஆனா பிரியாணியில எங்க அண்ணன் கைப்பக்கம் யாருக்குமே வராது. அது என்னமோ உண்மைதான். அவர் கையால செஞ்ச பிரியாணி சாப்பிட்டதுக்கு அப்புறம் தானே அது எப்படி இருக்குன்னு என்னால சொல்ல முடியும். அண்ணா, இன்னைக்கு எல்லாருக்கும் பிரியாணி கொண்டு வாங்கப்பா. கரிப்பா கொண்டு வரேன். ஷவுகத்தோட பிரியாணி ரொம்ப ஃபேமஸா இருந்தது. அவர் எப்பெல்லாம் பிரியாணி செய்யறாரோ பிரியாணியோட வாசனை அக்கம் பக்கம் எல்லாம் சுத்திக்கும். ஜனங்க அதை கவர்ந்து வந்துருவாங்க. என்னப்பா, பிரியாணி ரெடி ஆயிடுச்சா? இல்லங்கண்ணு, இன்னும் 10 நிமிஷம் ஆகும். சரி சரி, நான் இங்கே நிக்கிறேன். கஸ்டமர்ஸ் எல்லாம் ஷவுகத்தோட பிரியாணிக்காக காத்துக்கிட்டு இருப்பாங்க. இது வரைக்கும் எல்லாமே நல்லபடியா தான் போயிட்டு இருந்தது. இந்த அம்சத் மியா தேவையில்லாம உட்காந்துகிட்டே நம்ம உழைப்ப சாப்பிடுறாரு. நான் ஏதாவது பண்ணியே ஆகணும். நானும் விலைய குறைச்சுக்கிறேன். ஷவுகத்தும் பிரியாணியோட விலைய குறைச்சி 80 ரூபாவா ஆக்கிட்டாரு. தினமும் நாம இந்த கடையில தான் பிரியாணி சாப்பிடுறோம். வாங்க, இன்னைக்கு அந்த புது கடையில போய் பிரியாணி சாப்பிடுவோம். சரி. நிறைய கஸ்டமர்ஸ் புது பிரியாணி டேஸ்ட தேடி அம்சதோட கடைக்கு போக ஆரம்பிச்சாங்க. ஆனா அம்சதோட கையில ஒரு தனி மாயமே இருந்தது. ஒரு முறை அவருடைய பிரியாணி சாப்பிட்டா போதும், அவங்க அதே கடைக்கு தான் திரும்பி வருவாங்க. நேத்து நான் பிரியாணி சாப்பிட்டேன்ல, அதே கடைக்கு போய் பிரியாணி சாப்பிடுவோம். நிச்சயமா, அந்த பிரியாணியை மறக்கவே முடியாது. மெல்ல மெல்ல ஷவுகத்தோட கஸ்டமர் குறைய ஆரம்பிச்சுட்டே இருந்தாங்க. இந்த மாதிரி கொஞ்ச நாளைக்கு தான் நடக்கும்னு நினைக்கிறேன். அம்சத்தோட கடை புது கடை, அதனாலதான் ஜனங்க புது டேஸ்ட தேடி அங்க போறாங்க. கொஞ்ச நாளைக்கு அப்புறமா என்னோட கஸ்டமர் திரும்பி வருவாங்க. ஷவுகத் தனக்கு தானே இது மாதிரி சொல்லி சமாதானப்படுத்திக்கிட்டாரு. ஆனா அவரோட தொழில அவருக்கு நஷ்டம் ஏற்பட்டுகிட்டே இருந்தது. அப்புறம் அவர் வீட்டுல கூட எப்ப பார்த்தாலும் கவலையோடவே இருப்பாரு. என்னப்பா ஆச்சு ஷவுகத், நீ ஏன் இவ்வளவு கவலையா இருக்க? நான் என்னன்னு சொல்றதுமா, என் கடைக்கு பக்கத்திலேயே இன்னொரு பிரியாணி கடைய திறந்துட்டாங்க. மெல்ல மெல்ல என்னுடைய கஸ்டமர்ஸ் எல்லாம் அங்க போறாங்க. இப்படியே போயிட்டு இருந்ததுன்னா ஒரு நாள் நான் கடைய மூட வேண்டிய சூழ்நிலை ஏற்பட்டாலும் ஏற்படலாம். அப்படியெல்லாம் எதுவும் நடக்காது கண்ணா, அந்த அல்லா இருக்காரு. அநேகமா இது கொஞ்ச நாளைக்கு தான் நடக்கும்னு நினைக்கிறேன். நானும் அப்படிதாம்மா நம்பிக்கிட்டு இருக்கேன். ஷவுகத் ரொம்ப கவலையா இருந்தாரு. அப்புறம் இந்த விஷயம் மொத்த குடும்பத்துக்கும் ரொம்ப கஷ்டமா இருந்தது. அன்னைக்கு ராத்திரி ஷவுகத் கிட்ட சனா எல்லா விவரங்களையும் கேட்டா. விலை கம்மியா இருக்கிறதுனால கஸ்டமர்ஸ் எல்லாம் இன்னொரு கடைக்கு போறாங்கன்னா நாமளும் ஏன் விலைய கம்மி பண்ண கூடாது? நாம எப்படி விலைய குறைக்க முடியும் சனா? ஒரு பிரியாணி தயார் பண்றதுக்கு 50 ரூபாய் ஆயிடுதே, அத நாம 80 ரூபாய்க்கு வித்துக்கிட்டு இருக்கோம். வெறும் 30 ரூபாய் தான் இதுல நம்மளுக்கு லாபம் கிடைக்குது. அப்புறம் இதையும் குறைச்சிட்டா வீட்டு செலவை நாம எப்படி சமாளிக்கிறது? அப்போ பிரியாணி செய்யறதுக்கு நாம வாங்குற பொருள் விலை கம்மியான பொருளை வாங்க கூடாதுங்களா? பிரியாணிக்கு நாம யூஸ் பண்ற அரிசி தான் காஸ்ட்லியானது. அதுவும் இல்லாம பாசுமதி அரிசி எப்படி கம்மியான விலைக்கு கிடைக்கும்? அப்புறம் பாசுமதி அரிசிய நான் சாதா அரிசியா மாத்திர கூடாது இல்லையா? ஒருவேளை நாம பாசுமதி ரைஸ்க்கு பதிலா வேற ஏதாவது போட்டோம்னா? அப்படின்னா? அதாவது மேகி. மேகி மூலமா நிறைய வித்தியாசமான உணவுகளை செய்யலாம். அப்படி நாம மேகி பிரியாணி செஞ்சோம்னா நம்மளோட செலவும் ரொம்ப கம்மியாகும். மேகி பிரியாணியா? இத நான் முதல் தடவையா கேள்விப்படுறேன். இப்பெல்லாம் வித்தியாசமான பொருள் தான் விற்கப்படுது. ஒரு முறை முயற்சி தான் பண்ணி பாப்போமே. சரி, இப்போதைக்கு ஒன்னும் பெருசா போறதில்ல, அதையும் செஞ்சு பாப்போமே.
மறுநாள் ஷவுகத் எப்பவும் போல பிரியாணிய செஞ்சாரு. ஆனா இந்த முறை அவரு பாஸ்மதி ரைஸ்க்கு பதிலா மேகிய போட்டாரு. மேகி பிரியாணி சீக்கிரமா ரெடி ஆயிடுச்சு. அப்புறம் அதுக்கான செலவடக்கமும் கம்மியா இருந்தது. அதனால ஷவுகத்தும் விலைய 50 ரூபாய்னு குறைச்சிட்டாரு. வெளியே அவரு பெரிய போர்டை போட்டுட்டாரு, மேகி பிரியாணி 50 ரூபாய்னு. ஆமா, இந்த மேகி பிரியாணின்றாங்களே, என்ன இது? மேகினாலும் என்னன்னு தெரியும், பிரியாணினாலும் என்னன்னு தெரியும், ஆனா மேகி பிரியாணி இன்னால் வரைக்கும் சாப்பிட்டது கிடையாது. சரிவா, இன்னைக்கு அதையும் சாப்பிட்டு பாப்போம். மேகி பிரியாணின்னு பேரை படிச்சதுமே நிறைய கஸ்டமர்ஸ் அவரோட பிரியாணி சாப்பிடறதுக்கு வந்தாங்க. வாவ் வாவ், ரொம்ப சூப்பரா இருக்கு. இது போல மேகி பிரியாணி நான் இது வரைக்கும் சாப்பிட்டதே இல்ல. அது ஏன்னா இது வெறும் மேகி கிடையாது, மேகி பிரியாணி. வா வண்ண, இது மாதிரி சுவையை எங்கேயும் டேஸ்ட் பண்ணதே இல்ல. நன்றி நன்றி. ஜனங்க ஷவுகத்தோட பிரியாணிய ரொம்ப பிடிச்சு சாப்பிட ஆரம்பிச்சாங்க. அன்னைக்கு ஷவுகத்தோட கடையில கஸ்டமர் கூட்டம் அதிகமா இருந்தது. அண்ணா, மேகி பிரியாணின்றது அரிசியில செய்யற பிரியாணி விட சூப்பரா இருக்கு. இன்னில இருந்து நாம தினமும் மேகி பிரியாணியே சாப்பிடுவோம். ஷவுகத் ரொம்ப சந்தோஷத்தோட வீட்டுக்கு போனாரு. அப்புறம் அவரு இந்த சந்தோஷமான விஷயத்த தன்னோட மனைவி கிட்ட சொன்னாரு. அப்புறம் அவ்வளவு சந்தோஷப்பட்டா. அந்த மாசம் ஷவுகத்துக்கு நல்ல ஒரு வருமானம் வந்தது. மாச கடைசியில ஷவுகத் தன்னோட அம்மா கிட்ட 40,000 ரூபாய் கொடுத்தாரு. இவ்வளவா? ஆமாங்கம்மா, சனாவோட மேகி பிரியாணி ஐடியா வொர்க் அவுட் ஆயிடுச்சு. டபுள் வருமானம் வர ஆரம்பிச்சிடுச்சு. மறுபடியும் ஒரு முறை ஷவுகத்துக்கு சந்தோஷம் திரும்ப வந்துருச்சு. அவரோட கஷ்டங்கள்லாம் நிவர்த்தி ஆயிடுச்சு. ஏன்னா அவரோட வியாபாரம் அதிகமாக ஆரம்பிச்சது. மேகி பிரியாணி ரொம்ப ஃபேமஸ் ஆயிடுச்சு. అనగనగా ఒక అడవిలో ఒక చెరువు ఉంది. అందులో ఎన్నో చేపలు పీతలు ఉండేవి. దగ్గర్లోనే ఒక చెడ్డ కొంగ కూడా ఉండేది. అది చేపలని తినేస్తూ ఉండేది. నిదానంగా పీతలు చేపల సంఖ్య తగ్గుతూ పోతుంది. కానీ ఈరోజంతా కొంచెం కొత్తగా ఉంది. ఏమైంది కొంగ, ఈ రోజు నువ్వు ఎందుకింత దిగులుగా ఉన్నావు? ఈ రోజు మమ్మల్ని తినవా? అవునవును చెప్పు కొంగ, ఏమైంది? ఈ అడవి మొత్తాన్ని నాశనం చేస్తారని నేను ఇప్పుడే విన్నాను. అప్పుడు ఈ చెరువు ఉండదు, ఈ చెట్లు ఉండవు, అప్పుడు మీ అందరూ కూడా చచ్చిపోతారు. నాదేముంది, నేను ఎగురుకుంటైనా సరే వేరే అడవికి వెళ్ళిపోతాను. కానీ మీ అందరి గురించి తలుచుకుంటుంటే నాకు చాలా బాధగా ఉంది. కొంగ మాటలు విని అందరూ చాలా దిగులు పడ్డారు. ఆలోచించడం మొదలుపెట్టారు, మనం ఇక్కడి నుంచి బయటికి ఎలా వెళ్ళాలి అని. అప్పుడు వాటిలో ఒక చేప కొంగతో చెప్పింది. ఒక్క నిమిషం కొంగ, నువ్వు మమ్మల్ని కూడా నీతో పాటు తీసుకువెళ్ళవా? నీకు కూడా ఇది లాభమే కదా, నువ్వు మమ్మల్ని అక్కడికి తీసుకువెళ్ళి తినొచ్చు. చేపలన్నీ ఒకటే అనుకున్నాయి. ఒక్కసారి కొంగ వాళ్ళని వేరే చెరువులో పడేస్తే మిగిలిన విషయాలు తర్వాత చూసుకోవచ్చు అనుకున్నాయి. కానీ నేను మీ అందరినీ ఒకేసారి తీసుకువెళ్ళలేను. మీరందరూ ఒకేసారి నా నోట్లో పట్టారు. ఏం పర్వాలేదు, నువ్వు ఒక్కొక్కరిగా మమ్మల్ని తీసుకెళ్ళు. అవును, నువ్వు ఒకరిని అక్కడ దింపి వచ్చేలోపు మేము ఇక్కడ నీకోసం ఎదురు చూస్తూ ఉంటాం. అలాగే, ఇలా చేయడమే మంచిది. ఒకరినైతే నేను నా నోట్లో పెట్టుకుని తీసుకుని వెళ్ళగలను. కొంగ చాలా సంతోషించింది. ఈ చేపలన్నీ నన్ను చూసి పారిపోతూ ఉండేవి, పట్టుబడకపోయేసరికి నన్ను ఎగతాళి చేసేవి. కాని ఈరోజన్నీ నాతో పాటు రావడానికి సిద్ధంగా ఉన్నాయనుకుంది. ఈరోజు వీటి పొగరు అణిగిందిలే. ప్రతిరోజు నాకు ఆకలి వేసినప్పుడు ఇవి నన్ను ఎంత ఏడిపిస్తూ తిరిగేవో, ఇప్పుడు నన్నే సహాయం అడుగుతున్నాయి పిచ్చి చేపల. అలా కొంగ వాళ్ళని వేరే చెరువులో వదలడానికి ఒప్పుకుంటుంది. తను మొదటి చేపని తన నోటితో పట్టుకుని చేపని తీసుకువెళ్ళింది. కొంచెం దూరం వెళ్లిన తర్వాత తను ఒక పెద్ద రాయి మీద వాలుతుంది. కొంగ, ఇక్కడ ఏ చెరువు కనిపించటం లేదు కదా, ఇది ఏదో బండరాయిలో ఉంది. అవును, నువ్వు చెప్పింది అక్షరాలా నిజం, ఇక్కడ ఏ చెరువు లేదు. నన్ను చూసి నవ్వేవాళ్ళు కదా, ఇప్పుడిక ఎప్పటికీ నవ్వలేవు. కొంగ చేపని తినేస్తుంది. తరువాత ఎగురుకుంటూ రెండవ చేపని తీసుకువెళ్ళడానికి చెరువు దగ్గరికి వెళ్తుంది. తనని కూడా తీసుకువచ్చి ఆ బండరాయి మీదకు తీసుకువెళ్తుంది. మేము నీ మీద నమ్మకం ఉంచాం, కానీ నువ్వు చాలా చెడ్డవాడివి. నువ్వు మమ్మల్ని మోసం చేసావు కొంగ. కొంగ రెండో చేపను కూడా తినేస్తుంది. అదేవిధంగా వేరే చెరువులో దింపే నెపంతో అది ఒక్కొక్కటిగా అన్ని చేపలను తినేస్తుంది. ఇప్పుడు పీత వంతు వస్తుంది. అది పీతను తీసుకుని వెళ్తూ ఉండగా కానీ దారిలో పీతకి చేపల ఎముకలు కనిపిస్తాయి. అప్పుడు పీతకి అనుమానం వచ్చి కొంగని అడుగుతుంది. కొంగ,
మనం ఎక్కడికి వెళ్తున్నాం? నాకైతే ఇక్కడ ఏ చెరువు కనిపించడం లేదు. ఇక్కడ అన్ని కొండలే ఉన్నాయి. అవును, నువ్వు చాలా తెలివైన దాన్ని అనిపించుకున్నావు పీత. ఎంత తెలివి ఉన్నా ఏం ప్రయోజనం లేదు. ఇదంతా నువ్వు ముందే ఆలోచించుకుని ఉండాల్సింది. ఇప్పుడు చేపలలాగా నేను నిన్ను కూడా తినేస్తాను. చాలా సరదాగా ఉండబోతోంది. కానీ పీత కూడా ఏమంత తక్కువ కాదు. కొంగ చేసిన ఈ మోసానికి పీతకి చాలా కోపం వచ్చింది. తను కొంగ గొంతుని చాలా గట్టిగా పట్టేసుకుంది, గట్టిగా నొక్కేసింది. చెడ్డ కొంగవి, నువ్వు మోసం చేసి నా చేపమిత్రులందరినీ చంపేశావు. నేను నిన్ను వదిలిపెట్టను. ఈ రోజు నుంచి నువ్వు ఏ చేపను కూడా తినలేవు. పీత కొంగ మెడని గట్టిగా పట్టుకుంది. కొంగ ఎగరలేకపోయింది. ఇబ్బంది పడుతూ కింద పడిపోయింది. కొంగతో పాటు పీత కూడా చచ్చిపోయింది. ఈ విధంగా కొంగని చంపడానికి పీత కూడా తన ప్రాణాన్ని పోగొట్టుకుంది. కొంగ మిగిలిన చేపలను తినకుండా చేసింది. అందుకే అంటుంటారు, మనం ఏ పని అయినా జాగ్రత్తగా ఆలోచించి చెయ్యాలి అని. ఎవ్వరినీ గుడ్డిగా నమ్మకూడదు. షౌకత్ భాయ్కి బిర్యానీ దుకాణం ఉండేది. అందరూ ఎంతో ఇష్టంగా తన బిర్యానీని తినేవాళ్ళు. భలే షౌకత్ భాయ్, చాలా అద్భుతంగా ఉంది. శుక్రియా శుక్రియా. బిర్యానీ రుచి చాలా బాగుండేది, అందుకని తన వ్యాపారం చాలా బాగా నడిచేది. షౌకత్ భాయ్ ప్రతి నెల 20,000 రూపాయలు వాళ్ల అమ్మీ చేతిలో పెట్టేవాడు. బాబు, ఎప్పుడు నీ సంపాదన బానే ఉంటుంది కాబట్టి నేను నీకు ఇక పెళ్లి చేసేద్దామని అనుకుంటున్నాను. ఎందుకంటే నేను కూడా ఇంకా ఎంతో కాలం ఇలా ఇంటి పనులు మీ అందరినీ ఒంటరిగా చూసుకోగలను. నీకు పెళ్లైన తర్వాత నదీంకి కూడా నేను పెళ్లి చేసేయొచ్చు. అయ్యో అమ్మీ, నేను ఇంకా చిన్నపిల్లవాణ్ణి. నువ్వు ముందు అన్నయ్యకే పెళ్లి జరిపించు. సరే సరే అమ్మీ, నీకు ఏ అమ్మాయి నచ్చుతుందో నేను తననే చేసుకుంటాను. అది సంగతి. నీ నుండి నేను ఇదే ఆశించాను షౌకత్. షౌకత్ భాయ్ కోసం వాళ్ల అమ్మి ఒక అమ్మాయిని చూస్తుంది, సనా. సనా బాగా చదువుకుంది. తను వంటలు కూడా చాలా రుచిగా చేస్తుంది. కొన్ని నెలల తర్వాత షౌకత్ కి సనాకి పెళ్లి జరుగుతుంది. ఆ తర్వాత సనా ఇంటి బాధ్యతలన్నింటినీ స్వీకరిస్తుంది. అమ్మా, నీ చేతి వంట తింటే ఆ ఆనందమే వేరుగా ఉంటుంది. అవునదనా, కానీ బిర్యానీలో మాత్రం అన్నయ్యని ఏ ఒక్కరూ ఓడించలేరు. అది కూడా నిజమే. అది నేను ఆయన చేతి బిర్యానీ తిన్న తర్వాతే కదా నాకు తెలుస్తుందమ్మీ. అన్నయ్య, ఇవాళ నువ్వు అందరికోసం బిర్యానీ తీసుకురా. అలాగే, తప్పకుండా. షౌకత్ చేసే బిర్యానీ చాలా ఫేమస్. తను ఎప్పుడు బిర్యానీ చేసినా కూడా బిర్యానీ గుమగుమలు చుట్టుపక్కలంతా విస్తరించేది. దాంతో అందరూ అక్కడికి ఆకర్షితులయ్యేవాళ్ళు. ఏంటి బాయ్, బిర్యానీ సిద్ధంగా ఉందా ఏంటి? అరే లేదు బాయ్, ఇంకో 10 నిమిషాలు పడుతుంది. సరే సరే, నేను ఇక్కడే ఉంటాను. కస్టమర్లు షౌకత్ బిర్యానీ కోసం అక్కడే ఎదురు చూస్తూ ఉండేవాళ్ళు. అంతవరకు అంతా బాగానే నడిచింది. ఈ అంశద్ బాయ్ అయితే బాగా నడుస్తున్న నా వ్యాపారాన్ని నాశనం చేస్తున్నాడు. నేను ఏదో ఒకటి చేయాల్సిందే. నేను కూడా నా బిర్యానీ ధరను తగ్గించేస్తాను. షౌకత్ కూడా బిర్యానీ ధరను తగ్గించి 80 రూపాయలు చేస్తాడు. రోజు ఇదే దుకాణంలో బిర్యానీ తీసుకుంటున్నాం కదా, పద ఇవాళ కొత్త దుకాణంలో తిందాం. సరే. చాలా మంది కొత్త బిర్యానీ రుచిని చూడటం కోసం అంసద్ దుకాణానికి వెళ్తారు. అంసద్ కూడా బిర్యానీ చాలా రుచిగా వండేవాడు. ఎవరైనా ఒక్కసారి తన బిర్యానీని తింటే మళ్లీ తన దుకాణానికే తిరిగి వెళ్లేవాళ్ళు. నిన్న ఏదైతే బిర్యానీ తిన్నామో ఇవాళ కూడా అదే బిర్యానీ తిందాం. తప్పకుండా, నేను ఆ బిర్యానీ రుచిని ఎప్పటికీ మర్చిపోలేను. నెమ్మది నెమ్మదిగా షౌకత్ కస్టమర్లు తగ్గిపోతూ వస్తారు. ఇదంతా కొన్ని రోజులే అనుకుంటా. అంసద్ ఇక్కడికి కొత్తగా వచ్చాడు కదా, అందరూ కొత్త బిర్యానీ రుచిని చూడాలని అనుకుంటున్నారేమో. కొన్ని రోజుల తర్వాత నా కస్టమర్లు మళ్లీ తిరిగి వచ్చేస్తారు. షౌకత్ తనకి తాను ఆ విధంగా నచ్చ చెప్పుకుంటూ ఉంటాడు. కానీ వ్యాపారంలో నష్టం రావడం వల్ల కంగారు పడతాడు. ఇంట్లో కూడా తను ఎప్పుడూ దిగులుగానే ఉండేవాడు. ఏమైంది షౌకత్, నువ్వెందుకు ఇంత దిగులుగా కనిపిస్తున్నావు? నన్ను ఏం చెప్పమంటావమ్మీ, నా దుకాణం పక్కన మరొక కొత్త బిర్యానీ దుకాణం పెట్టారు. నెమ్మది నెమ్మదిగా నా కస్టమర్లందరూ అక్కడికి వెళ్లిపోతున్నారు. ఇలాగే జరుగుతూ ఉందంటే ఒకరోజు నేను నా దుకాణాన్ని మూసేయాల్సిన పరిస్థితి కూడా వస్తుంది. అటువంటిదేమీ జరగదులే బాబు, అలా ఉన్నాడు కదా. ఇదంతా కేవలం కొద్ది రోజులే బాబు, అంతే. నేను కూడా అలాగే అనుకుంటున్నానమ్మీ. షౌకత్ దిగులుగా ఉండటం వల్ల దాని గురించి ఇంట్లో వాళ్లందరూ కూడా దిగులు పడేవాళ్లు. ఆ రోజు రాత్రి సనా షౌకత్ ని అంతా వివరంగా అడుగుతుంది. అయితే ఒకవేళ ధర తక్కువగా ఉండడం
వల్ల కస్టమర్లు వేరే దుకాణానికి వెళ్తున్నారంటే మనం కూడా ధరను కాస్త తగ్గించి చూడొచ్చు కదండి. మనం ఎలా ధరను తగ్గించి అమ్మగలం బేగం? ఒక ప్లేటు బిర్యానీ చేయడం కోసం మనకి 50 రూపాయలు ఖర్చవుతుంది కదా. మనం ఒక ప్లేటు 80 రూపాయలు అమ్ముతున్నాం, అంటే 30 రూపాయలే లాభం వస్తుంది. ఇప్పుడు ఇంకా తగ్గించేసావంటే ఇంటి ఖర్చులకి డబ్బులు ఎలా సరిపోతాయి? అంటే మన బిర్యానీని తయారు చేయడానికి కావలసిన వస్తువులన్నింటినీ కాస్త చౌక ధరలో కొనడం సాధ్యం కాదా? బిర్యానీ తయారు చేయడానికి కావలసిన ముఖ్యమైన వస్తువు బియ్యం. మనకి కావలసిన బాస్మతి బియ్యం చవక ధరలో ఎక్కడ దొరుకుతాయో చెప్పు. ఇప్పుడు నేను బాస్మతి బియ్యాన్ని మామూలు బియ్యంతో మార్చి అయితే వండలేను కదా. ఒకవేళ మనం బాస్మతి బియ్యాన్ని ఇంకా దేనితోనైనా మార్చి వండామంటే? అంటే మ్యాగీతో మనం బోలెడని రకరకాల పదార్థాలను తయారు చేసుకోవచ్చు. ఒకవేళ మనం మ్యాగీ బిర్యానీ తయారు చేసామంటే అప్పుడు మనకి చాలా లాభం వస్తుంది కదండి. మ్యాగీ బిర్యానీ, ఇది నేను మొదటిసారి వింటున్నాను. ఈ మధ్య అన్ని కొత్తగానే దొరుకుతున్నాయి, ఒకసారి మనం ప్రయత్నం చేసి చూడొచ్చు కదా. సరేలే, ఎలాగో ఇప్పుడు వ్యాపారం నడవడం లేదు, అందుకని అదే ప్రయత్నించి చూద్దాం. మరుసటి రోజు షౌకత్ రోజూలాగా బిర్యానీ తయారు చేస్తాడు. కానీ ఈసారి తన బిర్యానీని బాస్మతి బియ్యంతో కాకుండా మ్యాగీతో బిర్యానీని తయారు చేస్తాడు. తనకి ఖర్చు కూడా ఎక్కువ కాదు, అందుకని షౌకత్ ధరను 50 రూపాయలు చేస్తాడు. బయట ఒక పెద్ద బోర్డు పెడతాడు, మ్యాగీ బిర్యానీ 50 రూపాయలు. ఏ మ్యాగీ బిర్యానీ అంటే అసలు? మ్యాగీ అంటూ తెలుసు, బిర్యానీ అంటే తెలుసు, కానీ మ్యాగీ బిర్యానీ ఇంతవరకు వినలేదు. పద, ఇవాళ అదే తిందాం. మ్యాగీ బిర్యానీ పేరు వినగానే చాలా మంది కస్టమర్లు తన బిర్యానీని రుచి చూస్తారు. భలే భలే, చాలా బాగుంది. ఇటువంటి మ్యాగీ బిర్యానీ నేను ఇంతవరకు తినలేదు. అది ఎందుకంటే ఇది మ్యాగీ కాదు, మ్యాగీ బిర్యానీ. భలే ఉంది, ఇటువంటిది నేను అసలు ఇంతవరకు ఎప్పుడు తినలేదు. ధన్యవాదాలు భాయ్. అందరికీ షౌకత్ బిర్యానీ చాలా నచ్చుతుంది. ఆ రోజు షౌకత్ దుకాణం దగ్గర కస్టమర్ల రద్దీ పెరుగుతుంది. బాయ్, మ్యాగీ బిర్యానీ అయితే బియ్యంతో చేసిన దానికంటే చాలా రుచిగా ఉంది. ఇవాల్టి నుండి నేను ప్రతిరోజు మ్యాగీ బిర్యానీయే తింటాను. షౌకత్ సంతోషంగా ఇంటికి వెళ్తాడు. ఆ సంతోషకరమైన విషయాన్ని తన భార్య సనాకి చెప్తాడు. తను కూడా సంతోషిస్తుంది. ఆ నెల షౌకత్ వ్యాపారం చాలా బాగా నడుస్తుంది. ఆ నెలాఖరుకు షౌకత్ వాళ్ల అమ్మీకి 40,000 రూపాయలు ఇస్తాడు. ఎంత? అవునమ్మీ, సనా ఇచ్చిన మ్యాగీ బిర్యానీ ఐడియా పనిచేసింది, రెట్టింపు లాభం వచ్చింది అమ్మీ. మళ్లీ షౌకత్ సంతోషంగా ఉంటాడు. తన సమస్యలన్నీ తీరిపోయాయి, ఎందుకంటే తన సంపాదన పెరిగింది. మ్యాగీ బిర్యానీ ఫేమస్ అయిపోయింది.